뭐 신호등 있고 시동생도 있고 살아갖고 일도 못하면서 얼마나 힘들었는지 지금은 팔자 좋은 거예요. 되게 좋은 거예요. 힘드시는데 그만하고요. 네. 12시부터 1시까지. 집안일보다 바깥 세상일에 관심이 많았던 한량 남편의 제사며 행사 많은 종가 살림에 챙겨야 할 게 너무 많았던 젊은 시절은 돌이켜봐도 고생투성이었지만 그 시간을 견딘 덕분에 꽃노년을 맞았습니다. 나이 먹으니까 좋은 점 친구가 하나 남자친구가 하나 생긴 거야. 그게 좋더라고. 또 아이들한테도 말 못하는 거 그냥 저거는 아, 남편한테 가을은 해주잖아. 가을이다. 달래가 또 많이 나네. 달래 올라.